ఓకే అండి, ఇప్పుడు ఇది మా ఇంట్లో ఉన్న ఫ్రిడ్జ్, ఇది LG లీటర్. సో దీని కెపాసిటీ వచ్చేసి అప్ టు 300 లీటర్స్ వరకు వాడుకోవచ్చు మనం ఈ స్టెబిలైజర్ అనేది. సో దీన్ని ఒకసారి లేట్ చేయకుండా ఓపెన్ చేసి మనం ఫ్రిడ్జ్కి అనేది కనెక్ట్ చేసి చూద్దాము. సో ఇక్కడ ఉంది నా ఫ్రిడ్జ్ మెయిన్ సాకెట్ అనేది. సో ఇప్పుడు నేను ప్రస్తుతానికి ఫ్రిడ్జ్ యొక్క స్విచ్ని అయితే ఆపేస్తున్నాను. ఆపేసి కేబుల్ని అయితే తీసేస్తున్నాను. తర్వాత మనం చేయాల్సింది స్టెబిలైజర్కి వచ్చిన మెయిన్ కేబుల్ అనేది మనం ఇక్కడ కనెక్ట్ చేస్తాము. ఓకే, అప్పుడే స్విచ్ కేబుల్ వేయట్లేదు. సో ఈ ఫ్రిడ్జ్కి వచ్చిన ఫ్రిడ్జ్ బ్యాక్ సైడ్ స్టెబిలైజర్కి కనెక్షన్ అయితే మనం చేసేసాము. ఇప్పుడు స్విచ్ అనేది వేస్తున్నాము. స్విచ్ అనేది వేసాను. సో ఇక్కడ మీరైతే చూడొచ్చు ఎంత వోల్టేజ్ అనేది వస్తుందో అనేది చూడొచ్చు. మనం ఇక్కడ ఓపీ అంటే అవుట్పుట్ అండి, 219 volts అవుట్పుట్ వస్తుంది. ఇన్పుట్ ఎంత అనేది IP 244. సో ఇది స్టాండర్డ్గా ఫ్లక్చువేషన్స్ ఉన్న వోల్టేజ్ని కూడా కరెక్ట్గా తీసుకొని కరెక్ట్గా ఫ్రిడ్జ్కి ఎంత అయితే అవసరం అవుతుందో అంత వోల్టేజ్ అనేది పంపిస్తుంది. సో ఇదే స్మార్ట్ టెక్నాలజీ vguard స్టెబిలైజర్ గురించి. సో ఇవన్నీ దీని పనితీరు. సో చాలా బాగా పనిచేస్తుంది. సో మీకు ఎవరికైనా కావాలి అనుకుంటే నేను దీని లింక్ అనేది డిస్క్రిప్షన్ చేస్తాను. దయచేసి అక్కడికి వెళ్ళి మీరు పర్చేస్ అనేది చేసుకోవచ్చు అండి. మీరు చూడొచ్చు, మరొకసారి చూపిస్తున్నాను మీకు. 244 అవుట్పుట్. ఓపీ అంటే ఇస్ నథింగ్ బట్ అవుట్పుట్ వాల్యూ 219 అంటే మనము మెయిన్ సప్లై నుంచి వచ్చేది 219. IP అంటే ఇన్పుట్. సో దాన్ని అది 244 volts అంటే కొంచెం ఒక 250 voltsగా మార్చి అది పంపిస్తుంది. సో దీనివల్ల ఏమవుతుందంటే ఫ్రిడ్జ్ యొక్క లైఫ్ చాలా బాగుంటుంది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.